팩도 하는디. 이따가 물에 한꺼번에 씻으면 되거든. 나중에 내가 진짜 고양이 묻었어. 괜찮아. 고양이도 이따 한꺼번에 물로 씻으면 돼. 괜찮아. 이따가 엄마랑 물로 깨끗하게 씻자. 신발 좀 닦아줘. 응. 신발 벗을까 그냥? 응. 그래 버릴까? 신발 그냥 벗을까? 일단은 닦아줘 신발 먼저. 그 벗기든 입히든 신기든 신발 빨아야겠네. 예정아, 됐다. 갈매기 올 거야 이제. 내정아 이제 갈매기 불러볼게. 갈매기야. 꽁꽁아 해봐. 예정아, 갈매기 온다. 갈매기. 갈매기. 오! 갈매야. 갈매기. 갈매기 보러 가. 야, 갈매기 많이 왔다. 내정아 갈매기 온다. 야, 너무 열정적인데? 내정이도 갈매기한테 맘 맞춰. 갈매기한테 맘 맞춰. 야! 고마워. 갈매기 맘 맞아 고맙대. 우와 여기 갈매기. 갈매야. 갈매기야. 아이고 아이고. 아이고. 어머 어떡해 갈매기. 이거 쏘지 말지. 여기 있다. 갈매기 친구들 여기 온다. 저 지가 안 되겠구만 저거. 진짜 저거 좀 별로야. 갈매야 맘마 먹자. 우리 꽁꽁이 한번 보자. 그래볼까? 갈매기야 맘마 먹어 그래. 맘마 먹어. 맘마 먹어. 맘마. 갈매기 맘마 먹어 그래. 맘마 먹어. 맘마. 맘마 먹어. 이렇게 먹어. 맘마. 여기 여기 여기. 보자. 여기. 대정아 잘 집어서 줘야지. 잘 집어서 저 갈매기 주고 와. 아기가 먹었어 아기가. 저기 아기 갈매기도 있다 대정. 저 갈색 까매. 아 갈색이네. 아이고 애기. 아기 갈매기. 갈매기 잘 먹지? 키워주자 애기들. 갈매기 맛있게 먹어 그래. 맘마. 갈매기 맘마. 맛있게 먹어. 아기. 맘마.